Twio kwrwgwi musuk thwikha, saimankha Manik Deb mungwi. Sairama RD Block ganani Singhichora kamio tongnai sal khoroknwi simino musuk riwi nok nukhungni borokno charikhani phaimani. Laithani 22 salmario boni musukno Maharani twisa ganao sal brumni haino adini sarabo ada charina bagwi digra rimani. Aboni kisa ulo khaino boni thani koktwma sophaikha, boni musuk twio kwlwgwi thwikha hwnwi. O koktwma khwnawi thangwi naikha, kubui kubuino boni musuk thwikha. Patimungno twi musuk bugra sakha, twisao twi kisa se ajarao Maharani twisa bokhorogo sluice gate kaisa tongo. A sala sao ba twi yakrakha achomsa kebono sayawi. Boni bagwi twisao twi torwi musuk kwlwgwi thwikha. Sluice gate ni surani Mendi amchaio tongnai khoroksa borokni yago tonimani. Musuk rinai borok bono swngwi phuru bo bo bai se khuk hamya khe bo kok sao, aswk simiya bono nokni bo tikhlai rohorkha. Musuk rinai sakha, twi yakarwi borok oro arom khana, aboni bagwino twi torwi musuk thwio. Musuk rinai sakha, o musuk talthamni gabjak. Tabukni jorao hatio rangmari wngmano abo 1 lakh. Musuk thwimani bagwi Manik De belaino nukhungo charina khanani tekto nangkha tabuk. Tabuk haphangni bukhuktwi bono kisasuk chubachu rikha hwnkhe bo belai kheno bini kopal hamano. 1টা থেকে 1:30টার সময় আমি গরুটা দিগড়া দিয়ে গেছি। যাওয়ার পরেই কোন জায়গায় দিছেন? এই ছড়ার মধ্যে। ছড়াটার নাম কি? ছড়াটার নাম মহারানী ছড়া। আচ্ছা। এরপরে 10-15 মিনিট পরে আমার লাগা ঘরের পুতুল দেববর্মা আমারে কইতাছে, "দাদা, তোমার গরু কই?" আমি বলি, "গরু তো আমি ছড়ার দিগড়া দিয়ে আইছি।" কয়, "তোমার গরু কিবা শেষ।" দৌড়াই আইছি, আইয়া দেখি ছড়া পার হইতে পারি না। একটা গরু দেখি ডুবে ভাই, আর এই গরুটা যেটা মারা গেছে, এটারে দেখাই যায় না। হঠাৎ করে জল আইছে কই থেকে এত ছড়া? এটা জল আইছে, সুইচ গেট আছে উপরে। কোনখানে? এটা মেন্দি। মেন্দি সুইচ গেট ছাড়ছে, ছাড়ার পরেই এই জলটা বাইরা গরুটা মারা গেছে। যখন একটা গরু ডুবতাছে, একবার ডুবে একবার বায়, এটার আগে রশি কাটছি, এটা আরেক সাইডে আইয়া উঠছে। আর সেটা জলের নিচে আসলো, জলটা একটু কমার পরে গিয়া দেখি গরুটা তো একদম মরা। সুইচ গেটটা যে জল ছাড়ছে কে জানেননি? এটা জানি না। জানছেন নি? চাবিটা থাকে, আমি গতকালকে খবর নিছি যে এই নরেন্দ্র দেববর্মা, তাইনে কুলাই হাই স্কুলের হেডমাস্টার রিটায়ার্ড, তাইনের বাড়িতে চাবি থাকে, গতকালকে খবর পাইছি। সরকারের কোনো ইয়া নাই, কোনো কর্মচারী নাই সুইচ গেটটা দেখাশোনা করার? এটাতে, এটা সঠিক আমি কইতে পারতাম না, কিন্তু তাইনের কাছে চাবি থাকে কইলো। আপনারা নলেজে জানাইয়া নি, মানে নলেজে নিয়ে নিয়ে আসলে নি, আপনারা কইছে যে এই জল যে ছাড়বো, এটা নলেজে নেয়নি কোনো না, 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 কেউ নেয় আগে না। নেয়নি? না, কেউ নেয় না। কোন সময়, কোন সময় ছাড়ে? কোনো টাইম না, কোনো টাইম নেই। সাধারণত জল ছাড়ে না, না? না, এমনি তো ছাড়ে না, আমরা সব সময় গরু দিগড়া দেই। জলটা কি লেগে ছাড়ছে জানছেন না? এটা আমি গতকালকে যে আমি গেছি, যাবার পরে মানুষে কইলে মাছ ধরার লেগে ছাড়ছে, প্রচুর মাছ ধরছে, বিক্রি করছে। তারাই, তারাই? হ, তারাই, যারা মাছ ধরছে তারাই প্রচুর মাছ বিক্রি করছে বললা কালকে খবর পাইছি। তারাই সুইচ গেটটা পরিচালনা করছে কালকে। তারাই সুইচ গেটটা আপনার যে গরুটা যে মারা গেছে, এটা কি প্রজাতির গরু আসলো? বড়, আমার বুক পর্যন্ত উঁচা। এটা কি গাভিন আসলো? গাভিন গরু, 3 থেকে 4 মাসের গাভিন। মানে বাজার মূল্য কত আছে? বাজার মূল্য 80 হইতে লাখ টাকা হইব। আপনারা প্রধান প্রধানরে জানাইছেন নি এখানে? প্রধানরে জানাইছি, ব্লক চেয়ারম্যানরে জানাইছি। যখন আমি খবর পাই, আমার কইলো, "কেডা সুইচ গেটের চাবি কই থাকে, এটা খবর নেও।" আমি খবর নিছি, খবর নেওয়ার পরে আমরা প্রধানে কইলো, তাইনের বাড়িত যাইতাম। তাইনের বাড়িত গেছি, তাইনের বাড়িত গিয়া তাইনের লগে কথা কবার লগে লগে, "আমরা এই সমস্ত আমি জানি না, তোমার গরুর আধার কার্ড আছে নি?" আমারে এরকম জিগায়। তাই আমি বললাম, "আমার গরুর তো আধার কার্ড নাই, কিন্তু আমার পাড়া প্রতিবেশী তো আধার কার্ড, পাড়া প্রতিবেশী আমার গরু কতটুক বড়, মরছে নি না নি পাড়া প্রতিবেশী কইব।" এখন কি চান আপনি? আমি চাই গরিব মানুষ, আমি যদি কোনো একটু গরুটার কোনো একটা ইয়ে পাই, গরিব মানুষ, আমার গরুর উপরে আমার নির্ভর। আমি গরু দেখি আমার পরিবার মানুষের বাড়ি কাজ করে, আর আমি গরুর উপরে সরকারি সাহায্য চান না? সরকারি সাহায্য চাই।